చెప్పాబు ఏ ఊరు మీది? విజయవాడ అండి. ప్యారడైజ్ సంథింగ్ ఇక్కడ ఉన్నాము. ట్రెండ్ సెట్ మాల్ అండి, బెన్ సర్కిల్ దగ్గర విజయవాడ. గోల్డెన్ రిట్రీవర్ ఫీమేల్ యాక్టివ్గా ఉందా పిల్ల? తక్కువ రేట్లో వచ్చిందా? డెలివరీ బాగుందా? మాది కార్లో వచ్చిందండి డెలివరీ. కింద వదిలిపెట్టి చూపి ఒకసారి చూసాం. ఫుల్ యాక్టివ్ పప్పి, గోల్డెన్ రిట్రీవర్. ఓకే, ఫీమేల్ పప్పి. చెప్పండి అన్న. బాగుంది పప్పి, బాగుంది. డెలివరీ బాగుంది. మార్నింగ్ చెప్తే ఈవినింగ్ ఇచ్చేసాము. ఓకే, తక్కువ రేట్లో వచ్చింది. మంచి బ్రీడ్, తక్కువ రేట్లో వచ్చిందండి. సాటిస్ఫైడ్ కదన్నా మొత్తానికి? బాబు నువ్వు సాటిస్ఫైడ్? థ్యాంక్ యూ అండి, థ్యాంక్ యూ. మరికొన్ని వీడియో చూడాలనుకుంటే యూట్యూబ్లో సబ్స్క్రైబ్ చేసుకోండి, ఫేస్బుక్లో ఫాలో అవ్వండి. పైన కనపడిన నెంబర్కి వాట్సాప్లో మెసేజ్ పెట్టండి.